সবাইকে মই জোহাৰ জনাই। আৰু আজি মই অসম মুণ্ডা মহাসভা সে এই বিৰচা মুণ্ডাৰ 150 বছৰ উপলক্ষে মই নিজৰ জাতিটাৰ কাৰণে, নিজৰ মুণ্ডা সম্প্ৰদায় আন্দের বিৰচা মুণ্ডা ডাঙৰীয়া আন্দের দেশের কাৰণে বহুত কাম করে আর দেশকে স্বাধীন করে বহুত কষ্ট করে জঙ্গলে বাস করকেও ব্রিটিশ সরকার সঙ্গে আজি 150 বছর ওর জন্ম জয়ন্তী উদযাপন করে। আর ওই উদযাপন করার কারণে আজি মই চরাইদেউ জিলা সে ওলাইকে আজি বীর বিরসা মুন্ডার নাম সে মই 150 বছর মারাথন দৌড় করকে টেঙাহাট আলি। আর মই এই দৌড়টা মই নাপুক আঞ্চলিক সে আৰম্ভ কৰক ৰহে, কিন্তু অলপ অসুবিধাৰ কাৰণে ডিব্ৰুগড় জামিলা বৰবৰুৱা তিনিআলি সে আৰম্ভ করলে। আর মোর এটাই অনুরোধ আহে যে এই মোর দৌড়টা দেখে করে যেতনা মোর আদিবাসী ভাই বহন, মুন্ডা সম্প্রদায়ের লোক আহে, যাতে মোর মোকে দেখকে যাতে এই দৌড়টা যাতে চিরদিন জীয়াই থাকিবলৈ অনুরোধ করি। আর এই দৌড়টাকে দেখে করে দুটা ল'ৰা, দুটা যুৱক যদি ওলাই করে আহিলে মোকে বি গৌরব ফিল হবে, কেলে কি আন্দের কাৰণে বিৰচা মুণ্ডা বহুত ত্যাগ করে হে আর আমাদের কারণে বহুত গৌরব বাত লাগে। তো মোর দিয়েছে মুই বেশি বাত না বলবো। মুই মোর যেতনা আদিবাসী ভাই বোনকে মই আপনারাই অনুরোধ করি, আজি মই জামিৰা বৰবৰুৱা আঞ্চলিক সে আজি এই টেঙাহাট কমো 40 কিলোমিটার মান হৈ, অলপ মই গম নাই পাই কেतना কিলোমিটার হয়, কিন্তু মই আজি এই দৌড়টা 6:30টালে আৰম্ভ করকে আজি এই সমাপ্ত হলে 9টা, 9:30 বাজামে। তো মই বিশেষকৈ গম নাই পাম না টাউনটা, আৰু কোনো মই মোৰ ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰ। মোৰ 9 বছৰ হৈছে। মোৰ নাম শ্ৰী অংকিত মুণ্ডা। মোৰ বয়স 9 বছৰ। ক্লাছটো কিমান পঢ়ি আছে? Class 4। তোমাৰ ঘৰ? ঘৰ জামিৰা। জামিৰা না? জামিৰা। মোৰ নাম শ্ৰী অমৰেশ মুণ্ডা। মই বৰবৰুৱা আঞ্চলিকৰ সদস্য, ছাত্ৰ পৰিষদৰ সদস্য, যুৱ ছাত্ৰ পৰিষদৰ সদস্য। মই ফজৰে উঠিলা 5 বজা আৰু ফিল্ড যাইলা, ফিল্ডে প্ৰেক্টিচ চেক্টিচ কৰিলা আৰু 6-7 বজা ঘৰ যাইলা। আৰু মই BA পঢ়াইছোঁ এখন। আহি পালে ৰোহিত মুণ্ডা, অংকিত মুণ্ডা, অনুৰাগ মুণ্ডা। আমি উদযাপন সমিতিৰ তৰফৰ পৰা তেখেতসকলক 6:30 আদৰি 9:30 বজা। এই অনুষ্ঠানটোত আহিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। তো ইতিমধ্যে हमनी 150 সংখ্যক তথা 150 বছৰীয়া বীৰ বিৰচা মুণ্ডা के আহি পালে ৰোহিত মুণ্ডা, অংকিত जन्म মুণ্ডা, जयंती के অনুৰাগ মুণ্ডা। কাৰ্যসূচী हमनी के আমি ইতিমধ্যে চৰাইদেউ জিলা সে हमनी উদযাপন के সমিতিৰ তৰফৰ পৰা তেখেতসকলক চৰাইদেউ আদৰি জিলাকে নাপক আঞ্চলিকের এই हमनी के অনুষ্ঠানটোত আহিবলৈ रोहित मुंडा অনুৰোধ জনাইছোঁ। तथा जामिरा ধন্যবাদ। तथा बड़ुआ आंचलिक से हमनी के अंकित मुंडा और अनुराज मुंडा प्राय 6:30 बजा से आरंभ करके और हमनी के यहाँ प्राय 9:30 बजा हमनी के चंपाबान चाह बागিচা খেলপথাर में उपस्थित হলে। और हमनी সকলো মুন্ডা ৰাইজ দেখিছে हमनी গৌৰৱবোধ করত, যিহেতু हमनी के समाज में हमनी के এই উদীয়মান তিনজন যুৱক हमनी के মাঝে আজ বিভিন্ন সমাজকে সঙ্গে খোজ সে খোজ মিলাই কে এসব আগুৱাই যাই আসতে লিকৈলা है। গতিকে हमनी इसके भविष्य दिन में इसके পরিকল্পনা গিলা हमनी के মুন্ডা রাইজ দিকে हमनी আগুৱাই লৈ আসতে हमनी সদায় চেষ্টা করব। আর এই তিনজন যুৱককে हमनी इसके ভবিষ্যতে যাতে উজ্জ্বল হওক আৰু এই খেলকে জড়িতেই অকল মাৰাথান দৌৰেই নহয়, हमनी के इसब হয়তো বিভিন্ন খেল में আগভাগ লেলা আৰু এই বিভিন্ন খেল में আগভাগ লৈকে প্ৰত্যেকটা দিশ में আগুৱাই যাইকে মই অনুৰোধ জনাম। আৰু ইতিমধ্যে हमनी के সবেই গম পাইলা যে हमनी के এই সমাজটার দিকে বা এই হানি পৰিৱেশ হানি লিকুইডকে যাইকলে বহুত অসুবিধা হলা। আৰু এই তিনিজন যুৱক নিজৰ কষ্টকে বিনিময়ে আজ এই ইসকে মাৰাথান দৌড়টা সফল রূপায়ণ করে আসতে এসব মানে হামনিকে।